సాధారణమైన వైర్ కాస్త ఇయర్ ఫోన్స్ ని వాడుతున్నారంటే ఈ వైడ్ ఇయర్ ఫోన్స్ చిక్కుముక్కులతో మీరు ఖచ్చితంగా దూరం పెట్టేసేయండి. ఎందుకంటే నాప్తోల్ తెలుగు ప్రేక్షకులకి వైర్లెస్ బ్లూటూత్ ఇయర్ పాడ్స్ విత్ ఇన్బిల్ట్ ఛార్జింగ్ కేబుల్స్ తో పాటుగా వచ్చేస్తుంది. 3 పోర్ట్ ఛార్జింగ్ కేబుల్స్ వచ్చేస్తుంది. 1 టచ్ ఆపరేషన్ తో ఈజీ కనెక్టివిటీతో కాల్ ఆన్సర్ చేసుకోవచ్చు. చూడ్డానికి చాలా అందంగా ఉంది. సంగీత ప్రియులకి ఇది చాలా బాగా ఉపయోగపడుతుంది. పేరప్ చేసుకున్న తర్వాత చక్కగా ఈజీగా కనెక్ట్ అవడం, అలాగే కాల్ ని మాట్లాడుకోవడం, డిస్కనెక్ట్ చేసుకోవడానికి కూడా బాగుంటుంది. హెచ్డి సౌండ్ క్వాలిటీతో వచ్చేసింది. నాయిస్ క్యాన్సిలేషన్ ఆప్షన్ కూడా ఉంది. మాట్లాడేటప్పుడు, సినిమాలు చూసేటప్పుడు, వీడియోస్ చూసేటప్పుడు ఏ ఇబ్బంది ఉండదు. అంతేకాకుండా దీంట్లో ఇన్బిల్ట్ 3 చక్కటి పవర్ కేబుల్స్ కూడా ఉన్నాయి. ఈ పోర్ట్ కేబుల్స్ ని కాస్త మీరు చక్కగా చార్జ్ పెట్టుకోవచ్చు. ఈ యొక్క ఛార్జింగ్ కేస్ కూడా చాలా అట్రాక్టివ్ గా ఉంటుంది. దాదాపుగా ఎన్నో రకాల ఫోన్లు మీరు చార్జ్ పెట్టుకోవచ్చు. అలాగే మీకు ఒక డిస్ప్లేలో కాస్త ఎంత ఛార్జింగ్ ఉందనేది కూడా క్లియర్ గా తెలుస్తుంది. అందంగా మరియు 2200 mAh ఇన్బిల్ట్ పవర్ బ్యాంక్ కూడా వచ్చేసింది. ఫోన్ ని ఎమర్జెన్సీ పర్పస్ లో ఛార్జ్ కూడా చేసుకోవచ్చు. సరికొత్త ప్రోడక్ట్ నాప్తోల్ తెలుగులో మీకోసం. వైర్లెస్ బ్లూటూత్ ఇయర్ పాడ్ తో ఇన్బిల్ట్ పవర్ బ్యాంక్ మరియు కేబుల్స్ తో సహా మీకు లభిస్తుంది. చక్కని అవకాశం ఎంతో స్టైలిష్ గా ఉంది. ఓపెన్ క్లోజ్ ఓపెన్ క్లోజ్. ఇక్కడ చూసుకుంటే డిస్ప్లేలో పర్ఫెక్ట్ గా ఛార్జింగ్ అంతా కూడా మనకు తెలుస్తుంది. ఎటువంటి ఇబ్బంది లేకుండా లోపల చూసుకోవచ్చు. బట్ బయటకు తీసి చక్కగా కూడా ఎంత స్టైలిష్ గా ఉంది, ఎంత పర్ఫెక్ట్ గా ఉంది. ఇలా మీరు లోపల పెట్టుకుంటారు. ఆ తర్వాత చక్కగా కూడా క్లోజ్ చేసుకుంటారు. అంతేకాదు ఇక్కడ మీకు చక్కనైన ఒక పవర్ బ్యాంక్ స్లాట్ కూడా ఇవ్వడం జరిగింది. సో ఈజీగా కూడా మీరు దీంతో ఛార్జ్ చేసుకోవచ్చు. అంతేకాకుండా మీకు యూఎస్బి కాస్త 3 కేబుల్స్ తో పాటుగా వచ్చేస్తుంది. చూసినట్లయితే పర్ఫెక్ట్ గా ఉండబోతుంది. ఇలా మీకు ఏది కావాలన్నట్టుగా మీరు ఈజీగా దాన్ని ఛార్జింగ్ కూడా పెట్టుకోవచ్చు. అవునండి, లైట్నింగ్ చార్జర్ అని చెప్పుకోవచ్చు. వేగంగా ఛార్జ్ అవుతుంది. టైప్ సి ఛార్జ్ చేసుకోవచ్చు. అందులోనే ఉంది అద్భుతమైన అవకాశం. మైక్రో యూఎస్బి కూడా అందులో ఉంది. ఆర్డర్ రైట్ నౌ. హలో వెంకట్ బ్రో. హాయ్ చందు బ్రో. ఎలా ఉన్నావు? ఐఎమ్ గుడ్ బ్రో. హౌ ఆర్ యు? ఇక స్టూడియోలో ఉన్నాను, షో చేస్తున్నాను. సో ఎలా వాయిస్ క్లారిటీ అది ఎలా ఉంది? బాగా వినిపిస్తుందా? బ్రో క్రిస్టల్ క్లియర్ బ్రో. నైస్ క్లియర్ వాయిస్ ఇట్ ఇస్. ఓకే సూపర్. సో నేను కూడా మంచి అద్భుతమైన ఒక సౌండ్ క్లారిటీ అయితే ఉంది. సో బాగుంది కదా. సో కలుసుకుందాం షో అయిన తర్వాత. ఓకే బాయ్, టేక్ కేర్, బాయ్, సీ యూ. 699 రూపాయలకి వైర్లెస్ బ్లూటూత్ ఇయర్ పాడ్ విత్ ఇన్బిల్ట్ పవర్ బ్యాంక్ అండ్ దాంతో పాటుగా ఛార్జింగ్ కేబుల్స్ వచ్చేస్తున్నాయి. ఇంత అఫోర్డబుల్ ప్రైస్ పాయింట్ కి చూసారా? అలా జస్ట్ ఒక టచ్, 1 టచ్ ఆపరేషన్ ట్యాప్ చేసేస్తారు. ఈజీగా వీడియో కాస్త ప్లే అవుతుంది, పాజ్ అవుతుంది. బ్రహ్మాండంగా ఉండబోతుంది. ఇంతకు బెస్ట్ క్లారిటీ మీరు ఎప్పుడూ కూడా చూస్తుంటారు. క్లియర్ గా చూసేయండి. నాప్తోల్ తెలుగులో మీకు చక్కగా చూపిస్తున్నాము. గమనించావా చందు? వాల్యూమ్ ని డిక్రీజ్ చేసుకోవాలన్నా, ఇంక్రీజ్ చేసుకోవాలన్నా సింపుల్ గా మనం అదే కాస్త కంట్రోలింగ్ చేసుకోవచ్చు. అది కూడా చాలా చాలా బ్రహ్మాండంగా ఉంది. నిజంగానే ఫోన్ దగ్గరికి వెళ్ళాల్సిన అవసరం లేదు. వెంకట్ ఎక్కడ కూడా వచ్చాడు. వచ్చేస్తాడు. ఎక్కడైనా సరే తనే అంటే వీడియోస్ బ్లాగ్స్ అన్ని కూడా హ్యాపీగా చూసుకోవచ్చు. ముఖ్యంగా పద్మ అవన్నీ కూడా స్లైడ్ చాలా బాగుంది. నిజంగా అమేజింగ్ గా ఉంది చందు. నిజంగా ఇంత స్టైలిష్, ఇంత స్లైడింగ్ గా ఉండేది నేను ఎప్పుడూ చూడలేదు. రియలీ వెరీ ఇంప్రెసివ్ అని చెప్పుకోవాలి. ఆ తర్వాత ఇక్కడ ఎంత ఛార్జింగ్ ఉన్నది కూడా మీకు క్లియర్ గా తెలుస్తుందండి. వావ్, నిజంగా ఈ యొక్క డిస్ప్లేలో కూడా మీకు క్లియర్ గా తెలుస్తుంది. అలాగే పవర్ బ్యాంక్ మనకు వచ్చేస్తుంది. ఇన్బిల్ట్ పవర్ బ్యాంక్ ని కూడా మీకు చూపిస్తున్నాము. ఛార్జ్ పెట్టుకుని మీరు ఈజీగా యూజ్ చేసుకోవచ్చు. అలాగే మనం చూసుకునేది దీన్ని ఈజీగా ఛార్జ్ ఎలా చేసుకోవాలో చెప్తున్నాం. 3 మనకి కేబుల్స్ కూడా వచ్చేస్తున్నాయి. ఇవి కూడాను లైట్నింగ్ కానీ, సి టైప్ కానీ ఇలా పర్ఫెక్ట్ గా మనం ఛార్జింగ్ అంతా కూడా పెట్టుకోవచ్చు. పర్ఫెక్ట్ గా కూడా ఛార్జ్ చేసుకోవచ్చు. 699 రూపాయలు వైర్లెస్ బ్లూటూత్ ఇయర్ పాడ్ తో ఇన్బిల్ట్ పవర్ బ్యాంక్ మరియు కేబుల్ మీకోసం నాప్తోల్ తెలుగులో తీసుకొచ్చాం. 1 2 1 చూసారా? ఆ వీడియోలు అన్ని కూడా ఎంజాయ్ చేస్తూ మ్యూజిక్ ని హాయిగా కూడా మనం ఊగిపోవచ్చు. పద్మ ఎగ్జాక్ట్లీ అంత ఊగాల్సిన అవసరం లేదు. ప్లెజెంట్ అయిన మ్యూజిక్ అదే. సో డెఫినెట్లీ ఆ ప్లెజెంట్నెస్ ని మీరు ఎంజాయ్ చేయండి. 699 రూపాయలకి మాత్రమే ఒక చక్కటి వైర్లెస్ బ్లూటూత్ ఇయర్ పాడ్స్ తో పాటుగా ఇన్బిల్ట్ పవర్ బ్యాంక్ అండ్ మరియు దానితో పాటుగా కేబుల్స్ కూడా వచ్చేస్తున్నాయి. చెవుకి కరెక్ట్ గా ఫిట్ అవుతుంది చందు. నాయిస్ క్యాన్సిలేషన్ ఆప్షన్ ఉంది. మార్కెట్ లో కూడా ఉంటుంది. కానీ అంత 2000 పైచీలకు మీరు అంత పే చేయవలసిన అవసరం లేదు. 699 వైర్లెస్ బ్లూటూత్ ఇయర్ పాడ్, ఇన్బిల్ట్ పవర్ బ్యాంక్, దాంతో పాటుగా అద్భుతమైన ఛార్జింగ్ పెట్టుకునే యొక్క కేబుల్స్ కూడా లభిస్తున్నాయి. 2200 mAh ఇన్బిల్ట్ పవర్ బ్యాంక్. చాలా బాగుంది. ట్విన్ ఇయర్ పాడ్స్ విత్ ఎల్ఈడి లైట్స్. అమేజింగ్ అండి. లుక్ పరంగా చాలా బాగుంది. 3 డిస్ప్లే కి కాస్త మనం చూసుకునేది చక్కగా మనకి ఛార్జింగ్ అంతా కూడా తెలుస్తుంది. ముఖ్యంగా మనం మాట్లాడాలి, ఈ చక్కటి యొక్క ప్రోడక్ట్ మీకు లభిస్తుంది చాలా చాలా అఫోర్డబుల్ ప్రైస్ పాయింట్ లో. కాలేజ్ కి వెళ్ళే స్టూడెంట్స్ ట్రెండీగా అంతా కూడా ఉండాలి. కాలింగ్ ఎక్స్పీరియన్స్ ని కాస్త బ్లూటూత్ తో మీరు ఈజీగా చేసుకోవచ్చు. ఇన్బిల్ట్ 3 పవర్ కేబుల్స్ కూడా వచ్చేస్తున్నాయి. 699 రూపాయలు. చక్కనైన అవకాశం. వైర్లెస్ బ్లూటూత్ ఇయర్ పాడ్ మీకోసం తీసుకొచ్చాము. మీరు ప్రయాణ సమయాల్లో చక్కగా కూడా దీన్ని ఉపయోగించుకోవచ్చు. ఎటువంటి ఇబ్బంది లేకుండా. ఏదైనా టూర్స్ కి వెళ్తున్నారు, ట్రిప్స్ కి వెళ్తున్నారు, హాయిగా కూడా వీడియో కాల్స్ కానీ
మాట్లాడుకోవచ్చు, మీటింగ్స్ అటెండ్ అవ్వచ్చు, ఎటువంటి ఒక ప్రాబ్లం లేకుండా చక్కనైన అవకాశం ఈ రోజు మీకోసం. సాధారణమైన ఫోన్ ఏదైతే ఉంటుందో సౌండ్ క్వాలిటీ సరిగ్గా ఉండదండి. ఈ యొక్క అద్భుతమైన బ్లూటూత్ ఈ పాడ్స్ చాలా చక్కనైన క్వాలిటీ. నిజంగా హౌ ఇంప్రెసివ్ అండి, స్లైడ్ అవుతుంది, చాలా బాగుంది అసలు. ఈ యొక్క ప్రోడక్ట్ మీరు చూసిన వెంటనే కాస్త ఎవరైనా అంటారో ఎక్కడ కొన్నావు అని. దీంతో పాటుగా పవర్ బ్యాంక్ కూడా వచ్చేసింది. ఛార్జింగ్ కేబుల్స్ కూడా 3 విధాలమైన డిఫరెంట్ లైట్నింగ్ కానీ టైప్ సి కానీ ఇలా మీరు చాలా చక్కగా USB పోర్ట్ కానీ ఇలా మీరు ఈజీగా యూజ్ చేసుకోవచ్చు అనమాట. ముఖ్యంగా మనం మాట్లాడాలి ఇయర్ పోడ్స్ కూడా చాలా స్టైలిష్ గా కూడా ఉంది. అండ్ చందు ఎంత ఛార్జింగ్ అయినది కూడా మనకి క్లియర్ గా డిస్ప్లేలో తెలుస్తుంది. డిస్ప్లేలో తెలుస్తుంది కాబట్టి దాన్ని బట్టి మనం హ్యాపీగా కూడా మళ్ళీ ఛార్జ్ చేసుకోవడానికి ఉంటుంది. ఏదైనా ఆఫీస్ వర్క్ చేసుకుంటున్నప్పుడు కూడా చక్కగా మనం క్లియర్ కమ్యూనికేషన్ ఉంటుంది, ఎటువంటి ప్రాబ్లం లేకుండా వాడుకోవడానికి ఉంటుంది. ఎవరికైనా గిఫ్ట్గా ఇవ్వడానికి చక్కనైన గిఫ్టింగ్ ఆప్షన్ ఇవ్వండి. మేమైతే కన్విన్స్ అయ్యాం. ఈ యొక్క అద్భుతమైన వైర్లెస్ బ్లూటూత్ ఇయర్ పాడ్స్ తో పాటుగా ఇదొక అద్భుతమైన పవర్ బ్యాంక్ లా కూడా ఉపయోగపడుతుంది. 2200 mAh, 699 రూపాయల ప్రైస్. వెంటనే మీరు కూడా కాల్ చేసేసి ఆర్డర్స్ ని ప్లేస్ చేసుకోండి. చక్కటి ప్రోడక్ట్, గిఫ్టింగ్ ఆప్షన్ కూడా చాలా బాగుంటుంది. ముఖ్యంగా ఇలాంటి ఒక ప్రోడక్ట్ పెద్దవాళ్ళకి ఎవరికైతే వినడానికి కొంచెం ఇబ్బందిగా ఉంటుందో వాళ్ళకి ఇయర్ పోడ్స్ బాగానే ఉంటాయండి. మ్యూజిక్ లవర్స్ ఎవరైతే ఉన్నారో వాళ్ళకి ఇది చాలా చాలా చక్కగా ఉంటుంది. సినిమాలు చూడాలన్నా, వీడియోలు చూడాలన్నా, లాంగ్ మీటింగ్ ఏమైనా ఆన్లైన్ అటెండ్ అవుతున్నారో, ఆన్లైన్ క్లాసెస్ ఏదైనా అటెండ్ అవుతున్నారు, క్రికెట్ మ్యాచెస్ ఏదైనా చూస్తున్నారో డెఫినెట్ గా కూడా జస్ట్ 1 ట్యాప్ అన్నమాట. ఆ ట్యాప్ చేసేసి మనం ఈజీగా వీడియోని పాజ్ ప్లే చేసుకోవచ్చు. అవునండి, పాజ్ ప్లే చేసుకోవచ్చు, చక్కగా కూడా చూసుకోవచ్చు. 699 రూపాయలు. మన లోకంలో మనం ఉంటాం, మనకు నచ్చిన వాళ్ళతో మాట్లాడుతుంటాం. అటువంటప్పుడు ఇవి చెవులో ఉంటే వాయిస్ క్లియర్ గా ఉంటుంది. పక్కనే కూర్చొని చెవులో వాళ్ళు మాట్లాడుతున్న ఫీల్ అయితే ఖచ్చితంగా కలుగుతుంది. అద్భుతమైన అవకాశం మిస్ అవ్వకండి. హైదరాబాద్, విజయవాడ, రాజమండ్రి, కాకినాడ, వరంగల్, ఒంగోలు ఆల్రెడీ కాల్స్ వస్తూనే ఉన్నాయి. ఇంత తక్కువ ప్రైస్ కి ఎవరు కూడా ఇవ్వరండి. 699 రూపాయలు నిజంగానే చాలా చాలా అఫోర్డబుల్ ప్రైస్ పాయింట్ కి వచ్చేసింది. చందు క్యాష్ ఆన్ డెలివరీ ఆప్షన్ కూడా ఉంది. ఎవరేస్తారండి ఇంత ప్రీమియం లుకింగ్, అంత బాగుందంటే అలా స్లైడ్ అవుతే మనకి ఇయర్ పోడ్స్ ఓపెన్ అవుతుంది. ఇంత కూడాను ఇవన్నీ కూడా ఒక ఫ్యూచరిస్టిక్ వస్తువులాగా కనిపిస్తున్నాయి. నాకైతే చాలా చాలా బాగుంది. ప్రీమియం గా కనిపించే వస్తువు, బాగా ఉపయోగపడే వస్తువు మీకెంతకు వస్తుంది? 699 రూపాయలు. వైర్లెస్ బ్లూటూత్ ఇయర్ పాడ్ విత్ ఇన్బిల్ట్ పవర్ బ్యాంక్, ఛార్జింగ్ కేబుల్స్ తో సహా వస్తుంది. వెంటనే కాల్ చేసి ఆర్డర్ ప్లేస్ చేయండి. మీకు నచ్చితేనే షాపింగ్ చేయండి. వెంటనే కాల్ చేసి ఆర్డర్ ప్లేస్ చేయండి. అద్భుతమైన అవకాశం ఈ రోజు మీకోసం. 699 ఫోన్ తీసి కాల్ చేసి ఆర్డర్ చేయండి ఇప్పుడే. సాధారణమైన వైర్ కాస్త ఇయర్ ఫోన్స్ ని వాడుతున్నారంటే ఈ వైడ్ ఇయర్ ఫోన్స్ చిక్కుముక్కులతో మీరు ఖచ్చితంగా దూరం పెట్టేసేయండి. ఎందుకంటే నాప్తోల్ తెలుగు ప్రేక్షకులకి వైర్లెస్ బ్లూటూత్ ఇయర్ పాడ్స్ విత్ ఇన్బిల్ట్ ఛార్జింగ్ కేబుల్స్ తో పాటుగా వచ్చేస్తుంది. 3 పోర్ట్ ఛార్జింగ్ కేబుల్స్ వచ్చేస్తుంది. 1 టచ్ ఆపరేషన్ తో ఈజీ కనెక్టివిటీతో కాల్ ఆన్సర్ చేసుకోవచ్చు. చూడ్డానికి చాలా అందంగా ఉంది. సంగీత ప్రియులకి ఇది చాలా బాగా ఉపయోగపడుతుంది. పేరప్ చేసుకున్న తర్వాత చక్కగా ఈజీగా కనెక్ట్ అవడం, అలాగే కాల్ ని మాట్లాడుకోవడం, డిస్కనెక్ట్ చేసుకోవడానికి కూడా బాగుంటుంది. HD సౌండ్ క్వాలిటీతో వచ్చేసింది. నాయిస్ క్యాన్సిలేషన్ ఆప్షన్ కూడా ఉంది. మాట్లాడేటప్పుడు, సినిమాలు చూసేటప్పుడు, వీడియోస్ చూసేటప్పుడు ఏ ఇబ్బంది ఉండదు. అంతేకాకుండా దీంట్లో ఇన్బిల్ట్ 3 చక్కటి పవర్ కేబుల్స్ కూడా ఉన్నాయి. ఈ పోర్ట్ కేబుల్స్ ని కాస్త మీరు చక్కగా ఛార్జ్ పెట్టుకోవచ్చు. ఈ యొక్క ఛార్జింగ్ కేస్ కూడా చాలా అట్రాక్టివ్ గా ఉంటుంది. దాదాపుగా ఎన్నో రకాల ఫోన్లు మీరు ఛార్జ్ పెట్టుకోవచ్చు. అలాగే మీకు ఒక డిస్ప్లేలో కాస్త ఎంత ఛార్జింగ్ ఉందనేది కూడా క్లియర్ గా తెలుస్తుంది. అందంగా మరియు 2200 mAh ఇన్బిల్ట్ పవర్ బ్యాంక్ కూడా వచ్చేసింది. ఫోన్ ని ఎమర్జెన్సీ పర్పస్ లో ఛార్జ్ కూడా చేసుకోవచ్చు. సరికొత్త ప్రోడక్ట్ నాప్తోల్ తెలుగులో మీకోసం. వైర్లెస్ బ్లూటూత్ ఇయర్ పాడ్ ఇంకా ఇన్బిల్ట్ పవర్ బ్యాంక్, ఛార్జింగ్ కేబుల్స్ తో సహా లభిస్తుంది. 699 రూపాయలు. చక్కనైన అవకాశం ఈ రోజు మీకోసం. 126161 ప్రోడక్ట్ చెప్పండి చాలు. వైఫై HD సౌండ్ క్వాలిటీ నిజంగానే వినేటప్పుడు మీకే అనిపిస్తుంది వావ్. చూసావా చందో, అలా స్లైడ్ చేస్తే చక్కగా ఇయర్ పోడ్స్ ఓపెన్ అవుతున్నాయి. ఎంతో ప్రీమియం గా ఉంది. ఆ డిస్ప్లే కానీ ఆ లుక్ కానీ ఎంతో అందంగా ఉంది. రియలీ ప్రీమియం అని చెప్పుకోవాలి. ఇంత అద్భుతమైన ఒక ప్రోడక్ట్ మీకు చాలా చాలా బాగుండబోతుంది. చాలా అందంగా ఉంది. ఎక్స్ట్రాగా ఫస్ట్ క్లాస్ హై గ్రేడ్ అని చెప్పుకోవాలి. ఇక్కడ మనం చూసుకుంటే ఛార్జింగ్ ఎంత పట్టింది అనేది కూడా క్లియర్ గా తెలుస్తుంది. సింపుల్ గా చెప్పాలంటే ఇన్బిల్ట్ పవర్ బ్యాంక్ కూడా వచ్చేస్తుంది. అంతకు మించి మనం మాట్లాడాలంటే వచ్చేసింది. దీన్ని ఫుల్ గా ఛార్జింగ్ పెట్టుకోండి. దాదాపుగా 3-4 ఫోన్లు ఛార్జింగ్ చేసుకోండి. ఇక్కడ టైప్ సి కానీ, లైట్నింగ్ కానీ, అలాగే USB పోర్ట్ కానీ మీరు ఈజీగా సెట్ చేసుకోవచ్చు. 699 రూపాయలకే. తెలుగు వాళ్ళ కోసం ఒకసారి క్వాలిటీ క్లారిటీ చూద్దామా? హలో వెంకట్ బ్రో. Hi, Chandu bro. ఎలా ఉన్నావు?
I'm good, bro. How are you? ఇక స్టూడియోలో ఉన్నాను, షో చేస్తున్నాను. సో ఎలా వాయిస్ క్లారిటీ అది ఎలా ఉంది, బాగా వినిపిస్తుందా? Bro, crystal clear, bro. Nice, clear voice it is. ఓకే ఓకే, సూపర్ సూపర్. సో నేను కూడా మంచి అద్భుతమైన ఒక సౌండ్ క్లారిటీ అయితే ఉంది. సో బాగుంది కదా. సో కలుసుకుందాం షో అయిన తర్వాత. ఓకే, బాయ్ బాయ్, టేక్ కేర్, బాయ్ బాయ్, సీ యూ. ఏమండి ఇలాంటి ఒక ప్రోడక్ట్ సేమ్ ప్రోడక్ట్ బయట మార్కెట్ లో దొరుకుతుంది, కానీ ఎంత ధర ఉందో మీరే గమనించండి, ఆశ్చర్యపోతారు. అమ్మో ఇంత ప్రైస్ అని అంటారు, కానీ నాప్తో తెలుగులో షాపింగ్ చేస్తే 2200 mAh ఇన్బిల్ట్ పవర్ బ్యాంక్ వచ్చేసింది. స్లైడ్ అవుతుంది, ట్విన్ ఇయర్ పోడ్స్ విత్ ఎల్ఈడి లైట్స్, దాంతో పాటుగా 3 డిస్ప్లే కాస్త మనకి క్లియర్ గా తెలుస్తుంది. అంతకు మించి మనం మాట్లాడాలంటే బ్లూటూత్ కనెక్టివిటీ ఒక్కసారి చేస్తే చాలు, మళ్ళీ యూజ్ చేసేటప్పుడు మనకి పర్ఫెక్ట్ గా కనెక్ట్ అవుతుంది. దీని యొక్క బ్యాటరీ యూసేజ్ కూడా దాదాపు 3 గంటలు ఉంది. 3 గంటల వరకు ఉంటుంది, చక్కగా కూడా వాడుకోవచ్చు. 699 రూపాయలకి గిఫ్టింగ్ ఆప్షన్ కి పర్ఫెక్ట్ చాయిస్. ఎవరికైనా సరే చక్కగా గిఫ్ట్ ఇవ్వచ్చు, తెలిసిన వాళ్ళకి తెలియని వాళ్ళకి ఎవరికి ఇచ్చినా బాగుంటుంది. నీట్ గా కూడా ఫింగర్ తో టచ్ చేస్తారు, ఆపరేట్ చేస్తారు. 699 రూపాయలు. మ్యూజిక్ వినాలంటే ఉండాలి వైర్లెస్ బ్లూటూత్ ఇయర్ పాడ్స్, సినిమాలు చూడాలంటే ఉండాలి వైఫై హెచ్డి సౌండ్ క్వాలిటీ ఇందులో ఉంది. చాలా బాగుంది నిజంగానే. సినిమాలు చూసేటప్పుడు కానీ, పాటలు వినేటప్పుడు కానీ, వీడియోస్ చూసేటప్పుడు కానీ ఎటువంటి ఇబ్బంది లేకుండా క్లియర్ గా వినడానికి బాగుంటుంది. స్పెషల్లీ వాయిస్ క్వాలిటీతో పాటుగా ఇక్కడ మనం చూసుకున్నట్లయితే క్లియర్ గా మనకి ఏంటంటే ఆ కనెక్టివిటీ కూడా చాలా బాగుంది. చూసారా, ఛార్జింగ్ అయిపోయింది. అయ్యో ఇంపార్టెంట్ మీటింగ్ అండి, ఆ మీటింగ్ ని కాస్త మీరు చాలా చక్కగా అటెండ్ అవ్వాలన్నా కూడాను ఇలాంటి ఒక పవర్ బ్యాంక్ ఉండడం కూడా చాలా ఇంపార్టెంట్ అండి. ఇక్కడ ఎలాంటి ఎక్స్పెన్సివ్ ఫోన్ అయినా లైట్నింగ్ కావచ్చు, టైప్ సి కావచ్చు, లేకపోతే మామూలుగా మనకి వేరే ఫోన్లు కూడా వస్తాయి, అవి కూడా మనం ఈజీగా ఛార్జ్ చేసుకోవచ్చు. చంద్ర నిజంగానే ఆలోచించావా, ఇయర్ పాడ్స్ చక్కగా ఛార్జింగ్ ఎంత ఉందనేది కనిపించే డిస్ప్లేను, పవర్ బ్యాంకు, దానితో పాటుగా 3 కేబుల్స్, ఎంత బాగుంది. ఇప్పుడే ఆలోచించడం స్టార్ట్ చేశాను, నేనైతే కన్విన్స్ అయ్యాను. ఎందుకంటే అద్భుతమైన డీల్ ఈ రోజు మీకోసం తీసుకొచ్చాము. నిజంగా ఇలాంటి ఒక బ్లూటూత్ ఇయర్ బాడ్స్ మన దగ్గర ఉంటే ప్రయాణ సమయాల్లో హాయిగా కూడా మనం మాట్లాడుకోవడానికి ఉంటుంది. ముఖ్యంగా ఏదైనా మీటింగ్స్ అటెండ్ అవుతున్నప్పుడు, వీడియో కాల్స్ మాట్లాడుతున్నప్పుడు నిజంగా ఎదుటిగా వ్యక్తులు మన ఎదురుగా కూర్చొని ఆ ఫోన్లో వ్యక్తులు మాట్లాడుతున్న ఫీల్ అయితే ఖచ్చితంగా కలుగుతుంది. సౌండ్ క్లియర్గా ఉంటుందండి. సో ఎవరికైతే ఇలాంటి ఒక ప్రోడక్ట్ కావాలనుకుంటారో, ఎవరికైనా గిఫ్ట్గా ఇవ్వాలనుకుంటారో ఏమాత్రం ఆలస్యం చేయకండి, వెంటనే కాల్ చేసి ఆర్డర్ ప్లేస్ చేయండి. మేడ్చల్, మార్కాపురం, విజయవాడ, కాకినాడ, హైదరాబాద్, వరంగల్, ఒంగోలు, గిద్దలూరు, అమలాపురం, పాలకొల్లు, నూజివీడు అన్ని ప్లేసెస్ నుంచి ఆర్డర్స్ వస్తూనే ఉన్నాయి. ఎంత ఖర్చు పెడుతున్నారండి, కేవలం 699 రూపాయలు మాత్రమే. ఇంత తక్కువ ప్రైస్ కి బయట మార్కెట్ లో ఎక్కడా కూడా దొరకదు. ఒకవేళ దొరికినా కూడా విడివిడిగా కొన్నా కూడా అక్కడే చిల్లర 3000 రూపాయలు మీరు ఖర్చు పెట్టాల్సి వస్తుంది. కానీ నాప్తో తెలుగులో షాపింగ్ చేసి చూడండి, 699 రూపాయలకి. చూసారా ఎంత ఎంజాయ్ చేస్తూ ఆ సినిమాలు కానీ, పాటలు కానీ, క్రికెట్ మ్యాచెస్ కానీ ఎంజాయ్ చేస్తున్నాడు. మీరు అలాగే చేయాలంటే ఇది బాగుంటుంది. చందో ఎవరికైనా ఈ రోజుల్లో ట్రెండీగా ఉండాలని ఆశగా ఉంటుంది, కానీ బడ్జెట్ లో ఉండాలి, ట్రెండీగా ఉండాలి, అందులో గుర్తించాలి, మళ్ళీ పొగడాలి. ఇన్ని కావాలి అంటే మంచి ప్రోడక్ట్ మన దగ్గర ఉండాలి. 699 రూపాయలకి మీరు సొంత చేసుకున్నారు అద్భుతమైన గ్యాడ్జెట్. ఆ స్లైడ్ చేస్తేనే ఒక స్టైల్ గా ఉంటుంది. ముఖ్యంగా ఎవరికైనా గిఫ్ట్ గా ఇస్తేనే బాగుంటుంది. చక్కనైన అవకాశాన్ని మీరు మిస్ అవ్వకండి, వెంటనే కాల్ చేసి ఆర్డర్ ప్లేస్ చేయండి. గిద్దలూరు, గుడివాడ, వరంగల్, హుజురాబాద్, కరీంనగర్, గుంతకల్ కాల్ చేయండి, ఆర్డర్ ప్లేస్ చేయండి. విజయవాడ, కరీంనగర్, ఖమ్మం, కర్నూలు, మెదక్, హైదరాబాద్, ఒంగోలు, గిద్దలూరు, అమలాపురం, పాలకొల్లు, బిక్కవల్లు, నూజివీడు అన్ని ప్లేసెస్ నుంచి ఆర్డర్స్ వస్తూనే ఉన్నాయి. ఇక్కడ మీకు చెప్తున్నాము చాలా తక్కువ సమయం మిగిలిందండి, వెంటనే కాల్ చేసి ఆర్డర్స్ ని ప్లేస్ చేసుకోండి. 699 రూపాయలకి ఎవరికైనా గిఫ్ట్ గా ఇస్తే మాత్రం ఎందుకంటే ఇంత ఎక్స్పెన్సివ్ ఇచ్చారు, ఎంత ఖర్చు పెట్టి ఎందుకు కొన్నారండి అని ఖచ్చితంగా అడుగుతారండి. 699 రూపాయలు అంటే మళ్ళీ ఇంకొకటి కొనివ్వండి అని అడుగుతారు. డెఫినెట్ గా ఇంత తక్కువ ధర, ఎన్ని మంచి ఫీచర్స్ ఉన్న అద్భుతమైన వైర్లెస్ బ్లూటూత్ మనకు వస్తుందంటే మాత్రం ఎవరు కూడా మిస్ చేసుకోకరు. అండ్ ఎప్పుడైనా కాల్స్ వస్తే ఎలా మాట్లాడాలో ఇప్పుడు కాల్ వస్తుంది, మాట్లాడవచ్చు, వినండి. ఎగ్జాక్ట్లీ. హలో వెంకట్ బ్రో. Hi, Chandu bro. ఎలా ఉన్నావు? I'm good, bro. How are you? ఇక స్టూడియోలో ఉన్నాను, షో చేస్తున్నాను. సో ఎలా వాయిస్ క్లారిటీ అది ఎలా ఉంది, బాగా వినిపిస్తుందా? Bro, crystal clear, bro. Nice, clear voice it is. ఓకే ఓకే, సూపర్ సూపర్. సో నేను కూడా మంచి అద్భుతమైన ఒక సౌండ్ క్లారిటీ అయితే ఉంది. సో బాగుంది కదా. సో కలుసుకుందాం షో అయిన తర్వాత. ఓకే, బాయ్ బాయ్, టేక్ కేర్, బాయ్ బాయ్, సీ యూ. 699 రూపాయలకి ఏమండి ఇలా టాటాలు, బై బైలు అన్ని కూడా క్లారిటీగా వినిపిస్తాయి. బాగున్నారా అనే ఒక మంచి మాట కూడా క్లియర్ గా వినిపిస్తుంది. 3 డిస్ప్లే ఆఫ్ బ్యాటరీ ఇండికేటర్ క్లియర్ గా తెలుస్తుంది. ఛార్జింగ్ ఎంత ఉంది, ఎంత అయిపోయింది అనేది క్లియర్ గా మనకు తెలుస్తుంది. అలాగే దీన్ని ఛార్జింగ్ పెట్టుకున్నట్లయితే దాదాపుగా 3 గంటల వరకు కూడా మనకు ఒక బ్యాకప్ వచ్చేస్తుంది. హెచ్డి సౌండ్ క్వాలిటీలో మనకు వచ్చేస్తుంది. చూసారా, పర్ఫెక్ట్.
కాలింగ్ ఫర్ వీడియో కాలింగ్ అన్నమాట. చాలా చక్కగా ఉండబోతుంది. ఇన్బిల్ట్ 3 పౌచ్ కేబుల్స్ కూడా మనకు అవైలబుల్ గా ఉంది. ఇక్కడ నాయిస్ క్యాన్సిలేషన్ ఉంది. అవునండి, 14 నిమిషాలు మాత్రమే మిగిలింది. వీడియోలు వాచ్ చేసుకోవాలనుకున్నా, ప్లే పాజ్ చేసుకోవాలనుకున్నా, వాల్యూమ్ అప్ డౌన్ చేసుకోవాలనుకున్నా, దేనికైనా సరే కన్వీనియంట్ గా ఉంటుంది. సో సింపుల్ గా కూడా మీరు ఉపయోగించుకోవచ్చు, ఎటువంటి ఇబ్బంది లేకుండా వాడుకోవచ్చు. 699 రూపాయలు. నిజంగా ఆ యొక్క అద్భుతమైన అవకాశం ఈ రోజు మీకోసం. అండ్ డెఫినెట్ గా ఆ యొక్క కొండ మీద నుంచి వచ్చే అబ్బాయి ఏవైతే ఆ యొక్క ఇది ఉన్నాయో అలాంటివన్నీ కూడా మనం ఈజీగా చూసుకోవచ్చు. వీడియోలు కాస్త చూడాలన్నా, సినిమాలు కాస్త చూసుకోవాలన్నా, చక్కటి క్లారిటీతో వాల్యూమ్ ఇంక్రీజ్ చేయాలన్నా, డిక్రీజ్ చేసుకోవాలన్నా, కాల్ ఆన్సర్ చేయాలన్నా, డిక్లైన్ చేయాలన్నా కూడా మనకు తెలుస్తుంది. ఇక్కడ మీరు చూసేయండి ఆ ఇయర్ బర్డ్స్, వావ్ ఎంత స్టైలిష్ గా ఉన్నాయండి. లాస్ట్ 14 minutes టు గో ఫర్ ద షో. హైదరాబాద్, విజయవాడ, రాజమండ్రి, కాకినాడ ఫాస్ట్ గా కాల్ చేయండి, ఆర్డర్ ప్లేస్ చేయండి. 699 రూపాయలకి మాత్రమే. డిస్ప్లేలో మనకు తెలుస్తుంది ఎంత ఛార్జింగ్ ఉంది అంటే, లెఫ్ట్ దానికి ఎంత ఉంది, రైట్ దానికి ఎంత ఉంది, పవర్ బ్యాంక్ ఎంత ఉందని క్లియర్ గా తెలుస్తుంది. ఆ తర్వాత ఇన్బిల్ట్ పవర్ బ్యాంక్ ఉంది. ఎవరిస్తారండి ఇయర్ పోడ్స్ తో పాటుగా ఇన్బిల్ట్ పవర్ బ్యాంక్? ఎక్కడా దొరకదు. కానీ నాప్తో తెలుగులో పాసిబుల్ అంటున్నాము. కంప్లీట్ గా ఛార్జింగ్ పెట్టుకోండి. దాదాపుగా మినిమం 3 గంటల వరకు కూడా చక్కగా బ్యాకప్ వచ్చేస్తుంది. ఖమ్మం, విజయవాడ చూసారా, లైట్నింగ్ అని, టైప్ సి అని, యూఎస్బి పోర్ట్ అని, అలా మీకు డిఫరెంట్ గా 3 కేబుల్స్ కూడా వచ్చేస్తున్నాయి. కాబట్టి మీరు నచ్చిన మొబైల్స్ ని ఛార్జ్ చేసుకోవడానికి ఉంటుంది. వీడియోస్ అది చూస్తున్నప్పుడు సౌండ్ క్లారిటీ క్లియర్ గా ఉంటుంది. ముఖ్యంగా ఎటువంటి వీడియోస్ అయినా కావచ్చు, ఆ వీడియోస్ ఎంజాయ్ చేస్తూ అంటే ఈ యొక్క ఇందులోనే చక్కగా కూడా ఆ యొక్క ఆడియోని వింటూ మాత్రం చాలా చక్కగా ఉంటుంది. అంటే ఆ చెవు అంతా ఎందుకు ఊపుతున్నాం అంటే కింద పడిపోదు. సో మీరు ఏదైతే రన్నింగ్ లోని జాగింగ్ చేసినా సరే, అటు ఇటు కదిలినా సరే ఆ బట్ కింద పడిపోకుండా ఉంటుంది అనేది చూపించడానికి ఇవన్నీ చేసి చూపిస్తున్నాం. లాస్ట్ 13 minutes టు గో ఫర్ ద షో. వెంటనే కాల్ చేయాలి, ఆర్డర్ ప్లేస్ చేయాలి. సంగీత ప్రియులు కాస్త డెఫినెట్ గా చక్కగా ఉంటుంది. ఎవరైతే ఎక్కువగా దూరంగా పేరెంట్స్ నుంచి ఉంటారో వాళ్ళు ఖచ్చితంగా వాళ్ళతో వీడియో కాల్స్ కానీ మాట్లాడుకోవడానికి కూడాను చాలా కంఫర్టబుల్ గా ఉంటుంది. 699 రూపాయలు కనండి. ఈ రోజుల్లో మామూలు కాల్ మానేశారు. ప్రతి ఒక్కరు కూడాను వీడియో కాల్ లోనే మాట్లాడుకుంటున్నారు. ఆ తర్వాత ఆన్లైన్ మీటింగ్స్ అని, క్లాసెస్ అని, ఛార్జింగ్ అయిపోయిందని ఈ కాస్త ఎక్స్క్యూజెస్ తో మీరు ఇబ్బంది పడాల్సిన అవసరం లేదు. మీరు చేయాల్సిందల్లా ఈ యొక్క చక్కటి ప్రోడక్ట్ ని కొంటే సరిపోతుంది. నాప్తో తెలుగులో షాపింగ్ చేస్తే సరిపోతుంది. ఈ యొక్క ప్రోడక్ట్ ని వాడుతూ ఉంటే మాత్రం ఖచ్చితంగా మీకే అనిపిస్తుంది, వారే వా ఏం షాపింగ్ చేసాం భయ్యా అని. అవునండి, ఏదైనా ఇంపార్టెంట్ మీటింగ్స్ అవి అటెండ్ అవుతున్నప్పుడు సడన్ గా కూడా ఫోన్ అది కూడా ఆఫ్ అయిపోయింది అనుకోండి, మనం వాళ్ళకి చెప్తే వాళ్ళ నంబర్ ఇప్పటి వరకు ఉన్న కరెంట్ సడన్ గా ఎలా పోయింది అని అడుగుతారు. అందుకని ఈ యొక్క పవర్ బ్యాంక్ ని వాడండి. మళ్ళీ మీటింగ్ లాగిన్ అవ్వండి, చక్కగా కూడా మాట్లాడుకోండి. అద్భుతమైన అవకాశం ఈ రోజు మీకోసం. వెంటనే కాల్ చేయండి, ఆర్డర్ ప్లేస్ చేయండి. వైజాగ్, విజయనగరం, గుంటూరు, హైదరాబాద్, వరంగల్, గుత్తి, పుట్టపర్తి, పత్తిపాడు కాల్ చేయండి, ఆర్డర్ ప్లేస్ చేయండి. నెల్లూరు, ఒంగోలు, రాజమండ్రి, కాకినాడ, విజయవాడ, హైదరాబాద్, వరంగల్, ఈస్ట్ గోదావరి, వెస్ట్ గోదావరి, చిత్తూరు చాలా బాగుంటుందండి. ఈ మధ్య కాలంలో కాలేజ్ కి వెళ్లే వాళ్ళు అందరూ కూడా ట్రెండీగా ఉండే వస్తువులు కావాలి, తక్కువ ధరకి షాపింగ్ చేయాలి. ఎందుకంటే వాళ్ళ బడ్జెట్ లిటిల్ కొంచెమే ఉంటుంది కాబట్టి ఆ చిన్న బడ్జెట్ లో చక్కటి ప్రోడక్ట్, అందరూ పొగిడే లాంటి ఒక ప్రోడక్ట్ కావాలంటే అదే ఈ ఇయర్ పాడ్సే ఉండాలండి. అలాగే పెద్దవాళ్ళు, ఈ మధ్య వర్క్ ఫ్రమ్ హోమ్లు చేసే వాళ్ళు కావచ్చు, వ్యాపారం చేసే వాళ్ళు కావచ్చు, మీ పేరెంట్స్ కి కావచ్చు, ప్రతి ఒక్కరికి కూడా ఇయర్ పాడ్స్ అనేది ఉండాల్సిందే. ఎప్పుడైతే ఈ అన్ని కూడాను ఆన్లైన్ అయిపోయిందో ప్రతి ఒక్కరికి కూడాను అన్ని కూడాను చక్కగా మంచి ప్రీమియం వస్తువులు కావాలని కోరుకుంటున్నారు. కాబట్టి ఆ ప్రీమియం వస్తువుని బడ్జెట్ లో తీసుకొచ్చేసాం. ఎంతండి? 699 రూపాయలు మాత్రమే. ఎంతండి? మేము ఇన్నిసార్లు చెప్పాం, మీరు ఒకసారి చెప్పండి. ఎస్, 699 రూపాయలు మాత్రమే. చక్కనైన అవకాశం. ఇంత తక్కువ ధరలు, ఇంత ప్రీమియం అద్భుతమైన గ్యాడ్జెట్ మీ ముందుకు వచ్చిందంటే ఎవరు కూడా మిస్ చేసుకోరు, ఊగిపోతారు. ఆ ఆడియో క్వాలిటీ విని ఎంజాయ్ చేస్తారు. ఎవరికైనా గిఫ్ట్ చేస్తే వాళ్ళు కూడా ఎంజాయ్ చేస్తారు. చక్కనైన అవకాశం ఈ రోజు మీకోసం. ఏమండి, మీరు ఏ ఊరు నుంచి కాల్ చేసినా పర్వాలేదు, ఎక్కడి నుంచి ఆర్డర్ ప్లేస్ చేసినా పర్వాలేదు, ప్రోడక్ట్ కోడ్ చెప్పండి, పిన్ కోడ్ చెప్పండి, మీ ఇంటికి తలుపు తట్టి కాలింగ్ బెల్ కొట్టి డెలివరీ చేస్తుంది నాప్తో తెలుగు. అనకాపల్లి, మార్కాపురం, విజయవాడ, కాకినాడ, హైదరాబాదు, ఒంగోలు, గిద్దలూరు, అమలాపురం నుంచి కూడా సూపర్ రెస్పాన్స్. మార్కాపురం నుంచి కూడా చాలా మంది కాల్ చేస్తున్నారు. విజయవాడ నుంచి కూడా చక్కటి రెస్పాన్స్ వస్తుంది. విశాఖపట్నం నుంచి మంచి రెస్పాన్స్ వచ్చేస్తుంది. ఇక్కడ కనిపిస్తున్న వస్తువు మీకు నాప్తో తెలుగులో చాలా చాలా అఫోర్డబుల్ ప్రైస్ పాయింట్ వచ్చేస్తుందండి. 699 రూపాయలు. నిజంగానే ఇంత బ్రహ్మాండమైన ప్రైస్ పాయింట్ కాబట్టి మీరు మిస్ చేసుకోవద్దు. క్వాలిటీ వైజ్ ఆడియో క్వాలిటీ సూపర్ గా వినిపిస్తుందండి. ఒరిజినల్ గా మనకి చాలా చక్కగా వినిపిస్తుంది. ఏ మాత్రం ఇబ్బంది లేదు. నాయిస్ క్యాన్సిలేషన్ ఆప్షన్ కూడా ఉంది. నాయిస్ క్యాన్సిలేషన్ ఆప్షన్ కూడా ఉంది. 699 రూపాయలు మీకోసం. వైఫై హెచ్డి సౌండ్ క్వాలిటీతో చక్కనైన అవకాశం తీసుకొచ్చాం. 126161 ప్రోడక్ట్ కోడ్ చెప్పండి చాలు. ఎవరైతే షాపింగ్ చేయాలనుకుంటారో అద్భుతమైన అవకాశాన్ని మిస్ అవ్వకండి. ఇలాంటి అవకాశాన్ని వెంటనే కాల్ చేసి ఆర్డర్ ప్లేస్ చేయండి.
సాధారణమైన వైర్ కాస్త ఇయర్ ఫోన్స్ ని వాడుతున్నారంటే ఈ వైడ్ ఇయర్ ఫోన్స్ చిక్కుముక్కులతో మీరు ఖచ్చితంగా దూరం పెట్టేసేయండి. ఎందుకంటే నాప్తోల్ తెలుగు ప్రేక్షకులకి వైర్లెస్ బ్లూటూత్ ఇయర్ పాడ్స్ విత్ ఇన్బిల్ట్ ఛార్జింగ్ కేబుల్స్ తో పాటుగా వచ్చేసింది. 3 పోర్ట్ ఛార్జింగ్ కేబుల్స్ వచ్చేసింది. 1 టచ్ ఆపరేషన్ తో ఈజీ కనెక్టివిటీతో కాల్ ఆన్సర్ చేసుకోవచ్చు. చూడ్డానికి చాలా అందంగా ఉంది. సంగీత ప్రియులకి ఇది చాలా బాగా ఉపయోగపడుతుంది. పేరప్ చేసుకున్న తర్వాత చక్కగా ఈజీగా కనెక్ట్ అవడం, అలాగే కాల్ ని మాట్లాడుకోవడం, డిస్కనెక్ట్ చేసుకోవడానికి కూడా బాగుంటుంది. హెచ్డి సౌండ్ క్వాలిటీతో వచ్చేసింది. నాయిస్ క్యాన్సిలేషన్ ఆప్షన్ కూడా ఉంది. మాట్లాడేటప్పుడు, సినిమాలు చూసేటప్పుడు, వీడియోస్ చూసేటప్పుడు ఏ ఇబ్బంది ఉండదు. అంతేకాకుండా దీంట్లో ఇన్బిల్ట్ 3 చక్కటి పవర్ కేబుల్స్ కూడా ఉన్నాయి. ఈ పోర్ట్ కేబుల్స్ ని కాస్త మీరు చక్కగా చార్జ్ పెట్టుకోవచ్చు. ఈ యొక్క ఛార్జింగ్ కేస్ కూడా చాలా అట్రాక్టివ్ గా ఉంటుంది. దాదాపుగా ఎన్నో రకాల ఫోన్లు మీరు చార్జ్ పెట్టుకోవచ్చు. అలాగే మీకు ఒక డిస్ప్లేలో కాస్త ఎంత ఛార్జింగ్ ఉందనేది కూడా క్లియర్ గా తెలుస్తుంది. అందంగా మరియు 2200 mAh ఇన్బిల్ట్ పవర్ బ్యాంక్ కూడా వచ్చేసింది. ఫోన్ ని ఎమర్జెన్సీ పర్పస్ లో ఛార్జ్ కూడా చేసుకోవచ్చు. సరికొత్త ప్రోడక్ట్ నాప్తోల్ తెలుగులో మీకోసం. అద్భుతమైన అవకాశం వైర్లెస్ బ్లూటూత్ ఇయర్ పాడ్ విత్ ఇన్బిల్ట్ పవర్ బ్యాంక్ ఇంకా ఛార్జింగ్ కేబుల్స్ 699 రూపాయలు. ఏదైనా ప్రయాణ సమయాల్లో చాలా చక్కగా పెద్ద వయసు వాళ్ళు మామూలుగా ఏంటంటే వినికిడి శక్తి క్రమక్రమంగా తగ్గుతూ ఉంటుంది. వాళ్ళకి ఇలాంటి ఇయర్ పాడ్స్ ఇస్తే వాళ్ళు అద్భుతమైన క్వాలిటీతో చక్కగా కూడా ఎంజాయ్ చేయగలుగుతారు. చాలా పర్ఫెక్ట్ గా ఉంది. వైఫై హెచ్డి సౌండ్ క్వాలిటీతో కూడా వచ్చేస్తుంది. మీరు కూడా వెంటనే కాల్ చేసి ఆర్డర్స్ ని ప్లేస్ చేయండి. ఎంత ప్రీమియం గా ఉంది చూడొచ్చు. చక్కగా మనకి ఆ ఇయర్ బర్డ్స్ ఏదైతే ఉన్నాయో ఆ తర్వాత స్లైడ్ అవుతూ చక్కగా మనకు కనిపిస్తుంది. ఆ డిస్ప్లే కానీ ఆ లుక్ కానీ ఎంతో అందంగా ఉందండి. లాస్ట్ 8 నిమిషాలు మాత్రమే మిగిలింది. చాలు అది కాస్త మనం క్లియర్ గా చూపిస్తున్నాము. ప్రోడక్ట్ హ్యాండ్లింగ్ కూడా చాలా చక్కగా ఉంది చందు. ఇక్కడ మనం చూసుకున్నట్లయితే మనకి ఏంటంటే ఈజీగా పవర్ బ్యాంక్, అలాగే ఇయర్ పాడ్స్ లో ఎంత ఛార్జింగ్ ఉందో అది కూడా క్లియర్ గా తెలుస్తుంది. పవర్ బ్యాంక్ ఇన్బిల్ట్ అనేది డెఫినెట్ గా మనకి చక్కగా ఉపయోగపడబోతుంది. నల్గొండ, విజయవాడ, రాజమండ్రి, కాకినాడ, హైదరాబాద్, ఒంగోలు ఇది హైలైట్ అన్నమాట. అవును, నిజంగా కూడా చక్కగా కూడా చార్జ్ చేసుకోవచ్చు. అద్భుతమైన అవకాశాన్ని మిస్ చేసుకోకండి. శ్రీకాకుళం ఇప్పుడే కాల్ చేయండి, ఆర్డర్ ప్లేస్ చేయండి. 699 వైర్లెస్ బ్లూటూత్ ఇయర్ పాడ్ తో మీకు ఇన్బిల్ట్ పవర్ బ్యాంక్ లభిస్తుంది. ఛార్జింగ్ కేబుల్స్ చాలా సింపుల్ గా ఉంది. ఇక్కడ మనం చూసుకోవాలి, ఒక క్వాలిటీ టెస్ట్ చేసి చూద్దాం. కాల్ కనెక్టివిటీ ఎలా ఉందో చూసేద్దామా? మీరు కూడా వినండి. హలో వెంకట్ బ్రో. Hi, Chandu bro. ఎలా ఉన్నావు? I'm good, bro. How are you? ఇక స్టూడియోలో ఉన్నాను, షో చేస్తున్నాను. సో ఎలా వాయిస్ క్లారిటీ అది ఎలా ఉంది? బాగా వినిపిస్తుందా? Bro, crystal clear, bro. Nice, clear voice it is. ఓకే సూపర్. సో నేను కూడా మంచి అద్భుతమైన ఒక సౌండ్ క్లారిటీ అయితే ఉంది. సో బాగుంది కదా. సో కలుసుకుందాం షో అయిన తర్వాత. ఓకే, బాయ్, టేక్ కేర్, బాయ్, సీ యూ. ఎంత బాగుంది కదా, క్వాలిటీ వాయిస్ ఎంతో చక్కగా ఉంది కదా. మీరు ఇంకా ఆలోచిస్తారేంటి? వెంటనే కాల్ చేసి ఆర్డర్ ప్లేస్ చేయాలి. 699 రూపాయలు మాత్రమే. ఇక్కడ మనం మాట్లాడుకోవాల్సింది చాలా ఇంపార్టెంట్ విషయం చందో. అసలు ఫోన్ బటన్ టచ్ చేసామా? చేయలేదు. అలా ట్యాప్ చేసాం, ఈజీగా వాల్యూమ్ అనేది కనెక్ట్ అవుతుంది. చక్కగా మనం మాట్లాడుకోవడానికి పర్ఫెక్ట్ గా ఉంటుంది. గమనించాం చందో, చాలా మంచి క్వాలిటీ అంటున్నాము. ఫాస్ట్ గా కాల్ చేయాలి, ఆర్డర్స్ ని ప్లేస్ చేయాలి. క్యాష్ ఆన్ డెలివరీ ఆప్షన్ కూడా మీకు అవైలబుల్ గా ఉంది అని అంటున్నాము. అండ్ ముఖ్యంగా నాప్తోల్ తెలుగులో 699 రూపాయలకి వచ్చేస్తుంది. వాల్యూమ్ ని కాస్త కూడా కంట్రోల్ చేసుకోవచ్చు. అది శుభ్రంగా మనం ఏంటంటే ఇబ్బంది ఏం లేదండి. మొత్తం కూడా వన్ టచ్ ఆపరేషన్ తో అయిపోతుంది. అవును, డెఫినెట్ గా చాలా మంది ఎవరైతే చక్కని వ్లాగ్స్ చేస్తారు, వీడియోస్ చూస్తారు, వాళ్ళు కూడా ఇవి చక్కగా చూడాలన్నా సరే, ఫాలో అవ్వాలన్నా, సినిమాలు చూడాలన్నా మీరు ఇది అద్భుతంగా పనికొస్తుందని చెప్పొచ్చు. బ్యాటరీ ఆ బ్యాకప్ కూడా మీకు 3 గంటల వరకు ఉంటుంది. హెచ్డి సౌండ్ క్వాలిటీ 121 ప్రోడక్ట్ చెప్పండి చాలు. పర్ఫెక్ట్ వీడియో కాలింగ్ కి, పర్ఫెక్ట్ ఆడియో కాలింగ్ కి ఇన్బిల్ట్ గా ఒక హెచ్డి నాయిస్ క్యాన్సిలేషన్ కూడా మీకు లభిస్తుంది. చక్కనైన అవకాశం ప్రయాణ సమయాల్లో పర్ఫెక్ట్ గా ఉంటుంది. చాలా బాగుంటుంది. వెంటనే కాల్ చేయాలి, ఆర్డర్ ప్లేస్ చేయాలి. చందు, మ్యూజిక్ గురించి మనం మాట్లాడాలి, ఆడియో క్వాలిటీ గురించి మనం మాట్లాడాలి. లాస్ట్ 6 నిమిషాలు మాత్రమే మిగిలింది. ఫాస్ట్ గా కాల్ చేయండి. చూసారా క్లారిటీ ఎంత బాగుందో? వాకింగ్, జాగింగ్ చేసేటప్పుడు కాస్త మీరు అలా కదులుతూ ఉన్నా కూడా ఇయర్ బర్డ్స్ ఏదైతే ఉన్నాయో పర్ఫెక్ట్ గా ఇయర్ కి ఫిట్ అవుతున్నాయండి. అంతేకాకుండా ఇబ్బంది లేకుండా మీరు చాలా చక్కగా సంగీతాన్ని కాస్త ఎంజాయ్ చేయొచ్చు. ఒక 2 మినిట్స్ సైలెంట్ గా ఉన్నా కూడా ఎంత బాగుందో, చక్కగా క్లియర్ గా వినిపిస్తుంది. ఇక నిజంగా అలాంటి ఒక వీడియోస్ రోజు వింటూ దేవుడు భక్తి గీతాలన్నీ కూడా మనం వింటే వాళ్ళకి కూడా చాలా చక్కగా ఉంటుంది. 699 రూపాయలు వైర్లెస్ బ్లూటూత్ ఇయర్ పాడ్స్ తోని ఇన్బిల్ట్ పవర్ బ్యాంక్ మీకు లభిస్తుంది. అద్భుతమైన కేబుల్స్ తో సహా. నిజంగా ఇలాంటి ఒక ఏదైనా మీటింగ్స్ అటెండ్ అవుతున్నప్పుడు సడన్ గా కూడా మనకి అది స్విచ్ ఆఫ్ అయిపోయినప్పుడు చార్జ్ చేసుకోవడానికి ఇది ఒక పవర్ బ్యాంక్ లా కూడా ఉంటుంది. అద్భుతంగా కూడా మాట్లాడుకోవడానికి ఉంటుంది. ఎవరైనా కమ్యూనికేట్ చేయడానికి చక్కగా ఉంటుంది. కేబుల్స్ కూడా పర్ఫెక్ట్ గా ఉన్నాయని చెప్పొచ్చు. నిడదవోలు, గుంటూరు, వరంగల్, గుత్తి, పుట్టపర్తి కాల్ చేయండి, ఆర్డర్ ప్లేస్ చేయండి. లాస్ట్ 5 minutes to go for the show. 5 నిమిషాలు
నిమిషాలు మాత్రమే మిగిలిందండి. 699 రూపాయలు ప్రైస్ అండి. మీరు ఈ అవకాశాన్ని అస్సలు మిస్ చేసుకోవడం మాకు ఇష్టం లేదండి. అందుకే అంటున్నాము, వెంటనే కాల్ చేసి ఆర్డర్స్ ని ప్లేస్ చేసుకోండి. చాలా మంచి ప్రైస్ పాయింట్ లో వచ్చేసింది. ఎవరిస్తారండి 699 రూపాయలకి? సపరేట్ గా పవర్ బ్యాంకు, సపరేట్ గా 3 ఛార్జింగ్ కేబుల్, సపరేట్ గా ఒక ఇయర్ పాడ్స్, ఇవన్నీ కొనాలంటే డబ్బులు ఖర్చు పెట్టాలా వద్దా? ఎక్కువ ఖర్చు పెట్టాలి. కానీ నాతో తెలుగులో అన్ని కూడా మిక్సప్ చేసేసి అన్ని రకాల ఫీచర్స్ ని కాస్త, బెనిఫిట్స్ ని కాస్త, అడ్వాంటేజెస్ ని కాస్త మేము చెప్పేశాం. మీరు చేయాల్సిందలా ఒకటే కాల్. బడ్జెట్ లో గనక ఫిట్ అవుతుందంటే మిస్ చేసుకోవద్దు. నా మార్కెట్ లోకి వెళ్ళి ధరలు కనుక ఎవరైనా చూస్తే ఖచ్చితంగా బెదరహో. నాప్తో తెలుగులో డీల్ చూస్తే ఏదైనా సరే అదరహో. అద్భుతమైన అవకాశాన్ని మీరు సద్వినియోగపరచుకోండి. మీరు ఎక్కడి నుంచైనా కాల్ చేయొచ్చు, ఆర్డర్ ప్లేస్ చేయొచ్చు. మీకు నచ్చితేనే షాపింగ్ చేయండి. ఇంట్లో పెద్ద వయసు వాళ్ళు ఉన్నారు, వాళ్ళకి గిఫ్ట్గా ఇవ్వండి చెప్తాం, బాగుంటుంది. ఎందుకంటే క్లారిటీగా ఉంటుంది, సౌండ్ ఎటువంటి డిస్టర్బెన్స్ లేకుండా ఉంటుంది. విదేశాల నుంచి పిల్లలు ఫోన్ చేస్తే సగం మంది వినబడకుండా అలాగే విన్నట్టు కూడా వింటూ ఉంటారు. అలా కాకుండా క్రిస్టల్ క్లియర్ సౌండ్ కావాలనుకుంటే మాత్రం ఇవి డెఫినెట్ గా మీ దగ్గర రావాల్సిందే. హైదరాబాద్, థ్యాంక్ యూ సో మచ్ అండి. అలాగే శ్రీకాకుళం నుంచి చాలా మంది కాల్ చేస్తున్నారు. విజయవాడ నుంచి కూడా మంచి రెస్పాన్స్ వచ్చేస్తుంది. కనిగిరి నుంచి కూడా మంచి రెస్పాన్స్ వచ్చేస్తుంది. కావలి నుంచి కూడా చాలా మంది కాల్ చేస్తున్నారు. వైజాగ్ నుంచి మంచి రెస్పాన్స్. నెల్లూరు నుంచి చాలా మంది కాల్ చేస్తున్నారు. ఏమండి 699 రూపాయలు ఖర్చు పెట్టుకోలేమో చెప్పండి. అంత బాగుంది అసలు. పవర్ బ్యాంక్ వచ్చేసింది, ఇయర్ పాడ్స్ వచ్చేస్తున్నాయి. చాలా చక్కగా ఉండబోతుంది. ఈ వస్తువు మీ దగ్గర ఉంటే ఎక్కడ కొన్నారు అని ఖచ్చితంగా అడుగుతారండి. అంత బాగుంది అసలు చూడడానికి. డెఫినెట్ గా మీరు కూడా షాపింగ్ చేసేసేయండి. అవునండి. ఏమండి ఇలాంటి ఒక ప్రోడక్ట్ మీరు కనుక తీసుకోవాలనుకుంటే బయట చాలా ఎక్కువ ధర ఉంటుందండి. నాప్తో తెలుగులోనే మీకు అందుబాటు ధరలో తీసుకురావడం జరిగింది. ఎవరికైనా గిఫ్టింగ్ ఆప్షన్ కి చక్కనైన అవకాశంగా ఉంటుంది. జర్నీ టైంలో, ప్రయాణ సమయాల్లో మీకు బాగుంటుంది. ముఖ్యంగా సాధారణమైన వైర్డ్ ఇయర్ ఫోన్స్ ఎవరైతే వాడి విసిగిపోయి ఉంటారో ఆ చిక్కులు తీయడానికే సగం టైం అయిపోతుంది. దీంతో అటువంటి ప్రాబ్లం లేదు. కన్వీనియంట్ గా మాట్లాడుకోవచ్చు, కన్వీనియంట్ గా షాపింగ్ చేయొచ్చు. మీరు భారతదేశంలో ఎక్కడున్నా మీ ఇంటికి డెలివరీ చేస్తుంది నాప్తో తెలుగు. గుంతకల్లు, గుత్తి, అనపర్తి, గుంటూరు, కావలి, కనిగిరి, హైదరాబాద్ అన్ని ప్లేసెస్ నుంచి ఆర్డర్స్ వస్తూనే ఉన్నాయి. 699 రూపాయలు. అవునండి, 699 రూపాయలు. చక్కనైన అవకాశం ఈ రోజు మీకోసం. వెంటనే కాల్ చేయండి, ఆర్డర్ ప్లేస్ చేయండి. మీకు నచ్చితేనే షాపింగ్ చేయండి. మాకు నచ్చింది, మీకు నచ్చితే ఫోన్ చేయండి, కాల్ చేయండి, ఆర్డర్ చేయండి ఇప్పుడే. సాధారణమైన వైర్ కాస్త ఇయర్ ఫోన్స్ ని వాడుతున్నారంటే ఈ వైడ్ ఇయర్ ఫోన్స్ చిక్కుముక్కులతో మీరు ఖచ్చితంగా దూరం పెట్టేసేయండి. ఎందుకంటే నాప్తోల్ తెలుగు ప్రేక్షకులకి వైర్లెస్ బ్లూటూత్ ఇయర్ పాడ్స్ విత్ ఇన్బిల్ట్ ఛార్జింగ్ కేబుల్స్ తో పాటుగా వచ్చేస్తుంది. 3 పోర్ట్ ఛార్జింగ్ కేబుల్స్ వచ్చేస్తుంది. 1 టచ్ ఆపరేషన్ తో ఈజీ కనెక్టివిటీతో కాల్ ఆన్సర్ చేసుకోవచ్చు. చూడ్డానికి చాలా అందంగా ఉంది. సంగీత ప్రియులకి ఇది చాలా బాగా ఉపయోగపడుతుంది. పేరప్ చేసుకున్న తర్వాత చక్కగా ఈజీగా కనెక్ట్ అవడం, అలాగే కాల్ ని మాట్లాడుకోవడం, డిస్కనెక్ట్ చేసుకోవడానికి కూడా బాగుంటుంది. హెచ్డి సౌండ్ క్వాలిటీతో వచ్చేస్తుంది. నాయిస్ క్యాన్సిలేషన్ ఆప్షన్ కూడా ఉంది. మాట్లాడేటప్పుడు, సినిమాలు చూసేటప్పుడు, వీడియోస్ చూసేటప్పుడు ఏ ఇబ్బంది ఉండదు. అంతేకాకుండా దీంట్లో ఇన్బిల్ట్ 3 చక్కటి పవర్ కేబుల్స్ కూడా ఉన్నాయి. ఈ పోర్ట్ కేబుల్స్ ని కాస్త మీరు చక్కగా చార్జ్ పెట్టుకోవచ్చు. ఈ యొక్క ఛార్జింగ్ కేస్ కూడా చాలా అట్రాక్టివ్ గా ఉంటుంది. దాదాపుగా ఎన్నో రకాల ఫోన్లు మీరు చార్జ్ పెట్టుకోవచ్చు. అలాగే మీకు ఒక డిస్ప్లేలో కాస్త ఎంత ఛార్జింగ్ ఉందనేది కూడా క్లియర్ గా తెలుస్తుంది. అందంగా మరియు 2200 mAh ఇన్బిల్ట్ పవర్ బ్యాంక్ కూడా వచ్చేసింది. ఫోన్ ని ఎమర్జెన్సీ పర్పస్ లో చార్జ్ కూడా చేసుకోవచ్చు. సరికొత్త ప్రోడక్ట్ నాప్తోల్ తెలుగులో మీకోసం. నాప్తో తెలుగులో మీకోసం వైర్లెస్ బ్లూటూత్ ఇయర్ పాడ్ విత్ ఇన్బిల్ట్ పవర్ బ్యాంక్ అండ్ ఛార్జింగ్ కేబుల్స్. 699 రూపాయలు. 126161 ప్రోడక్ట్ వచ్చి చెప్పండి చాలు. మీరు ఎక్కడున్నా మీ ఇంటికి డెలివరీ చేస్తుంది నాప్తో తెలుగు. ఫాస్ట్ గా కాల్ చేసి ఆర్డర్స్ ని ప్లేస్ చేయండి. 1 minute టు గో ఫర్ ద షో. ఇక్కడ స్లైడ్ అవుతూ చక్కగా ఇయర్ పాడ్ ఛార్జింగ్ కేస్ ఎంత బాగా ఓపెన్ అవుతుంది చూసేయండి. గుంతకల్లు నుంచి మంచి రెస్పాన్స్. రాజమండ్రి నుంచి, కావలి నుంచి, కనిగిరి నుంచి, హైదరాబాద్ నుంచి, ఒంగోలు నుంచి, గిద్దలూరు, అమలాపురం, నిజామాబాద్, కావలి, కనిగిరి అన్ని ప్లేసెస్ నుంచి ఆర్డర్స్ వస్తూనే ఉన్నాయి. చక్కగా ఛార్జింగ్ ఎంత ఉందనేది క్లియర్ గా తెలుస్తుంది. చందు అది చాలా బాగుంది. ఆ తర్వాత మనం చూసుకున్నట్టయితే బ్రహ్మాండంగా నిజామాబాద్ నుంచి, కృష్ణా జిల్లా నుంచి కూడా మనకి ఈజీగా కాల్స్ వచ్చేస్తున్నాయి. ఇన్బిల్ట్ పవర్ బ్యాంక్ చూసారు. ఛార్జింగ్ కేస్ కాస్త ఛార్జింగ్ ఎలా పెట్టాలో కూడా గమనించారు. ఆళ్లగడ్డ నుంచి కూడా మంచి రెస్పాన్స్. 3 ఛార్జింగ్ కేబుల్స్ తో పాటుగా ఈ మనకి పోర్ట్స్ వచ్చేస్తున్నాయి అనమాట. అంటే దాని బదులు USB కానీ, లేకపోతే టైప్ సి కానీ, లేకపోతే లైట్నింగ్ కానీ ఏదైనా ఛార్జ్ చేసుకోవచ్చు. 699 రూపాయలు. మనం ఎక్కువ చెప్పాల్సిన అవసరం లేదు. ఎందుకంటే వాళ్ళకి అన్ని తెలుసు. వాళ్ళకి అన్ని కూడా ఇలాంటి డీల్స్ నాప్తో తెలుగులో వస్తాయనే విషయం కూడా తెలుసు. వాళ్ళకి బయట ఎక్కడా కూడా దొరకవని కూడా తెలుసు. ఎలా వాడాలో తెలుసు. 699 రూపాయలు. మేమేం కోరుకుంటాం అది కూడా మీకే తెలుసు. 126161 ప్రోడక్ట్ చెప్పాలి. గుంతకల్ ఇప్పుడే కాల్ చేయండి, ఆర్డర్ ప్లేస్ చేయండి అండ్ అద్భుతమైన అవకాశాన్ని మిస్ అవ్వకండి. ఆదిలాబాద్, విజయవాడ, రాజమండ్రి, కాకినాడ, శ్రీకాకుళం, హైదరాబాద్, ఒంగోలు, నెల్లూరు ఎక్కడి నుంచైనా కాల్ చేయండి. ఇక్కడ ఇలాంటి ఒక ప్రోడక్ట్ ని మీరు అసలు మిస్ చేసుకోవద్దు. వీడియో కాల్స్ మాట్లాడాలన్నా, చక్కగా సినిమాలు, పాటలు వినాలన్నా చక్కగా ఉండబోతుంది. క్వాలిటీ వైస్ నో కాంప్రమైజ్. ఇక్కడ మాత్రం చాలా
చాలా బాగుంది. చాలా బాగుంటుంది. ఎప్పుడు చక్కగా ఫోన్ లో మాట్లాడుకునే వాళ్ళకి ఇది బాగుంటుంది. ఎందుకంటే ఫోన్ తీసి మాట్లాడాల్సిన అవసరం లేదు పద్మ. టచ్ చేస్తే చాలు ఫోన్ పిక్ అవుతుంది, టచ్ చేస్తే చాలు ఫోన్ కట్ అవుతుంది. అది చూసారా, వీడియోస్ అది వాచ్ చేస్తున్నప్పుడు ఆ మొహంలో ఒక ఆనందం. ఎందుకంటే సౌండ్ ఎప్పుడైతే బాగా వినబడుతుందో అది మనకు బాగా కూడా అర్థం అవుతుంది. అలాంటి అవకాశం మిస్ అవ్వకండి. గుంతకల్ నుంచి, రాజమండ్రి నుంచి, హైదరాబాద్ నుంచి, వరంగల్ నుంచి, అనకాపల్లి నుంచి, మార్కాపురం నుంచి ఎక్కడి నుంచైనా కాల్స్ చేసుకోవచ్చు. వైర్లెస్ బ్లూటూత్ ఇయర్ పోడ్స్ తో పాటుగా పవర్ ఛార్జింగ్ కేబుల్ తో పాటుగా వచ్చేస్తుంది, పవర్ బ్యాంక్ తో పాటుగా వచ్చేస్తుంది. చక్కటి ప్రోడక్ట్ ని మీరు నా ఆప్తో వెంటనే కాల్ చేసి ఆర్డర్ ప్లేస్ చేసి, అందుకే అంటున్నా ఫోన్ తీసి కాల్ చేసి ఆర్డర్ ప్లేస్ చేయండి ఇప్పుడే.